됐네. 오, 멋있다, 야. 큰 거 와요. 온다, 온다, 야. 아, 그래서 우리 집가 네. 이것도 분면을 따르고 매일김치. 감사합니다. 네. 맛있어요. 이거 먹어도 이거 많이 먹어. 이게 20이야? 뱉을 때까지는 집에 못 가세요, 우리. 못 가지. 내가 빼가지 날아가. 아, 답답하다. 배가 안 뜨니까 참 답답해요. 언제 나갔어요, 형님? 자, 맛있게 잘 먹겠습니다. 네. 어떻게 알아봤어요? 아, 여기 며칠 있다 보니까 현지인 식당에 어디 많이 가시는 분들이 어디 가는지 알겠더라고요, 이제. 나중에는 현주씨는 사이가 없다. 집도 물론 좋겠지만. 현지인 분들 가시는 식당만 추천하는 게 있어요. 아니 네이버 보고 찾아가세요. 우리 네이버에 5천만 쪽에 4천 나와 있다. 아, 아니에요. 저 네이버 믿고 갔다가 저번에 진짜 먹어본 것 중에 제일 맛없어요. 내가 부탁할게. 저는 지금 이게 잘 보면 얘가 오늘 생각 되는데 생각하다가 오늘 가는데 괜찮은데? 네, 그냥 말씀해 주세요.
아니, 근데 뭐 젊은 사람 우리 많이 좀 많이 오더라고. 물어보니까 레이고 타고 왔다네. 저희는 여기 그냥 현지인 분들 계속 저기 물어보지. 다 못 갔어요. 안 가는 게 아니라 못 갔습니다. 안 가는 게 아니고 안 가는 게 못 갔어요. 돈이 없어서. 안 가는 게 도시에는 돈 없으면 못 가요. 하나하나 연락은 아파트도 소리 듣고 연락해놨어. 어디에? 포항에다가. 방에서 가. 그 이거는 포항에서 바꿨잖아. 근데 안 간다는데 뭐. 친구들은 강경 가지고 아가 좋아서 그러니까 안 간대. 그러게요. 저도 빨리 가려면 벌써 군대 간다고 그러는데. 아주 내일기는 아무 일이 안 돼. 안 가면 안 가는 사람은 가면 간다고 가지 못 간다. 그래도 가야죠. 야, 이제 밥도둑. 간판이 많아서 뭐에다 먹는 거 야, 이거는 육지하고 비교가 안 되는데? 간판이 못 빠지네. 12개. 12첩 바세상. 이건 한정식 집인데? 이 김치찌개를 먹은 게 아니라 한정식으로 먹은 거야? 반찬만 11가지구나. 초장 빼고. 밥을 2개는 더 시켜야 되겠지? 그래? 그래, 공깃밥 2개만 넣어주세요. 인증시켰는데 참이 아까. 나 분명 인증시켰어. 나도 그렇게 들었는데 그냥 먹었어. 이걸 뭘 받고. 네, 안녕하십니까. 아니. 근데 울릉도에서 공무원이면 신랑감 1순위 아니에요? 신랑감 1순위 같은데 공무원이요? 그러지. 일순위 이가지. 인구 수에 비해 공무원이 엄청 많거든. 먹을 게 너무 많으니까. 김치찌개 더 있어. 반찬이. 씨, 뭘 먹어야 될지 모르겠다, 진짜. 내일 밤에 떠야겠네. 예? 내일 밤에 떠야겠네. 내일. 이모가 가성비 최고네. 저희가 된장찌개고요. 내일은 돼지찌개. 돼지찌개를 한번 먹어봐야지. 돼지찌개 뭔지 모르잖아. 우리가 생각하는 그게 아닌 것 같아. 내일은 집에 가고 싶어요. 근데 갈 수가 없잖아. 하늘이 길을 열어줘야 갈 수 있어. 나는 어디 가고 싶었어. 이러고 와서 여행 못 간다는데 또 전화 오고 바로 나 여행사 실수할 때부터 불안하더래. 네? 여행사가 실수할 때부터 불안하더래. 여행사가 실수할 일이 없는데 뭔가 이렇게 오늘 몇 월이냐? 오늘 금요일 아니야? 내일 토요일이라며. 야, 진짜 맛있다 이거. 밥을 내가 혼자 2공기를 다 먹어버렸다. 이것만 먹어야지. 내일 못 나가지. 일요일 날도 못 나가지. 월요일 날 나올게. 월요일도 월요일 날 나가서 집에 가서 술 먹을 거야. 네? 월요일 날 나간다고 해서 집에 가서 먹을 거야. 다음 날도 먹어야죠. 아니, 먼저 또 먹어. 이래야지. 밥 먹어. 밥 먹어. 그래요? 라면 먹어. 좋은 라면 먹고. 와, 완전 맛있는데? 밥 주세요. 완전 맛있어요. 드세요, 드세요. 아침에
컨디션이 안 좋아가지고. 쟤 근데 컨디션 안 좋다면서 갈 땐 다 갔어. 그래. 그냥 컨디션 안 좋다면서 갈 때는 다 갔어. 아, 그래. 폭발하는데 재밌었어요. 올라가는데. 머리가 얼마 안 되는데. 예리원인 거 같냐? 예리면 갔는데 좀 멀어야 되는 것 같은데. 근데 예리원이랑 같이 가시죠? 오늘은 힘들다. 형 가면은 같이 가게요. 이래나 저래나 가봐요. 전망대까지 걸어 올라가려니까 저기 교육부에 가야 되는데 갈래? 그랬더니 오늘은 못 가겠어요. 맞지 그냥. 다음에 또 올 수도 있어. 응답으로 10년 안에 나온다. 왜? 모임싸움 가자 그러는데 씨발 일주일 동안 휴가 내고 오라고 그랬잖아. 휴가 내고 오라고. 야 근데 우리 정상적으로 나갔으면 그냥 딱 나갔어. 그게 타이밍이라는 거예요, 진짜. 근데 그 시간대가 그게 실수가 나니까는 이제 못 나간 거지. 그날 나갔으면 됐어. 아, 근데 좀 지나가는 게 토라고 받아갔을 걸. 그럼 나라도 눈치 깠을 거 아니에요. 아니 얘가 물로 앞을 지나가는데 거기 오르막길을 막 올라가는 사람들이 보는 거야. 제가 그래서 아, 저 사람들 미쳤나 보네. 왜 올라가요? 그러는 거야. 그래서 저기 거기잖아. 이렇게. 아, 그래서 그래. 네가 거기서 찍은 게 코스모스야. 우리나라에서 지금 비싸다는 거. 어? 그 건물 있잖아. 하얀 오페라 그게 코스모스라고. 코스모스 리스트라고. 우리나라에서 제일 비싼 데잖아. 1박이 얼마인데? 1000만 원 있네. 어? 1000만 원 있는데. 그게? 맛있게 먹었습니다. 그리고 내일 저희가 배가를 못 뜨면 다시 올게요. 다시 와야 되겠네요. 많이 주세요. 뭐. 모레는요? 어메. 근데 월요일은요? 될 것 같아요. 뭐 그걸 가는지 안 가는지 어떻게 알아요? 뭐 보는 어플이 있나요? 우리한테 울릉 구에다 신청해놓으면 알림이 아, 아닙니다. 몇 시에 온다, 어디 몇 시에 온다, 다 들어. 이거 다들 누구나 다 돼. 아, 지금 다 이제 백수인데 완전 이제 실업자들이 생겼어요. 집에 못 가서. 여기 알바 좀 써주세요. 여기 고기 잘해요. 여행사가 몇 시간에 전부 달라고 했어요. 2시간에 5시라고 알려가지고 성인봉에 올라갔다 전화 받았어요. 매표소에서 그게 안 타는 거야. 렌트하고 지금 여기 잠자는데 네. 그냥 바꿔보는 거예요. 그러게요. 야, 근데 몇 번 확인할 기회가 있는데 지가 확인을 안 했어요. 물어봤거든요. 전화도 하고. 얘네들 성인봉에 있는데 전화 왔대요. 왜 안 타냐고. 우리 5시 밴데요 그랬더니 아니래요. 그러니까 2박 3일인 줄 알았는데 우리 3박 4일 왔거든요. 2박 3일 시간으로 잡은 거예요. 대표는. 수요일날 몇 시간 알려준 거죠. 다른 사람들은 패키지로 온 사람들은 수요일날 가는데 우리 자유여행을 해가지고 하루를 더 있다 가는 건데 그 사람들은 똑같이 몇 시간 왔거든요. 그래가지고 그날 어제 하루 못 나가버리니까 지금 금, 토, 일 네. 손에 3명 반값 4일에 4일 반값에 렌트비 4일에 밥이나 아저들 돈 주고 만들어서 밥도 다 달라면 막 그랬나. 우리는 갈 줄 알고 수요일 날 막 회에 막 사먹고 막 10년만 원 참 맞았죠. 여행 경비 남은 거 다 썼죠. 맛이 참. 그럴 일이 없어. 근데요. 그냥. 그럴 일이 없으니까 그만 얘기해요. 그럴 얘기 없으니까 그만 얘기해요. 어머니 동네 처자 좀 소리 돌아가야겠다. 동네 처자가 너무 싫어해. 결혼도 안 하는데 벌써 마누라 생각하는 거구나. 의리고 없어. 의리고 나발이고 없어. 어머니 아들하고 내일 술 한잔 먹자고. 네. 남자인가요? 동네 친구. 동네 아니냐? 너 그냥 동네 회장은 다음에 일산 오면 술 한잔 한다고 그러는데 어머니한테 이제 그런 처자가 있으면 내 아들 소개시켜주지. 진짜 맛있다. 김치찌개는 고사리를 하나도 안 먹냐?
진짜 고사리는 이게 내가 먹을 게 더 많아서 울릉도 고사리야. 아예 막 아니야, 찔리지가 않아. 식감이 틀려. 근데 그건 좀막 뻣뻣한데? 찝히지 않는 것도 나오고. 근데 개인적으로 밑반찬은 동백직장에서도 좋았던 것 같아. 이건 종류가 많아. 종류는 다양한데 밑반찬의 그 저기는 퀄리티는 동백직장이 더 거기서 좋았던 안 나온 게 거기서 안 먹은 게 뭐였지? 홍따밥이나 오삼불고 같은 여기 와서 먹을 수 있는 홍따밥은 거기가 맛있죠. 일반 뭐 김치찌개는 얘가 낫고 거기 김치를 안 먹어봤지만 거기 밑반찬이 좀 그 잘 나와. 김치 얼마였지? 15,000원. 가격이 없다. 메뉴판에 안 나왔다. 가격이 없어. 해달라고 해준다. 내가 한번 가? 아 없네. 아니 뭐 온대. 내일 여기 오든가 아니면 거기 여기 와서 내일은 저뭐 허먹쯤에 올해 동백 한번 가고 깜짝 놀라겠다. 또 왔으니 그러면 아직도 못 갔어. 가는 날 먹으면 되죠. 맞아 그런 날 먹어도 되겠다. 아버님 소주 하나만 더 주세요. 참. 야 소주에 밑반찬을 다 때우는 거? 와, 소주 안주로 충분하니? 있잖아. 그러니까 충분하냐고 묻는 거야. 형, 우리가 술 안주를 먹은 것 중에 밥하고 같이 하면 제일 싼 거예요. 사실은 우리 밥 먹고 안주 샀거든요. 새우깡에다 먹을 수 있어. 예. 낭만 보전의 법칙 오케이 저희 화이팅! 저희 화이팅! 아유.